పట్టులు దేశద్రోహులను బంధించండి. వక్రకేతును దుష్ట బుద్ధిని తుదముట్టించండి. అసలే అంధులు ఆవేశపూరితులై బ్రతుకు గాఢాంధకారం చేసుకున్నారు. ఇక చేయగలిగింది లేదు. బందీలై బ్రతకండి. వక్రకేతు బంధుద్రోహి. అవునయ్యలు, పెద్దవారు మీరుండగా ఆ కడగుట్టు బిడ్డకు పట్టం కట్టి పెడతాడట. నేనుండి పాలన పరాధీనం గానిస్తానా? అంతా మీకోసమే. పదండి అయ్యలు. కన్నబిడ్డ దూరమైనప్పుడు కూడా ఇంత బాధపడలేదు. ఈ వయసులో అంతటి బావగారినిలా చిన్నపుచ్చటం భావ్యం కాదు. తోడబుట్టకపోయినా తమ్ముడివేననుకున్నాను. కొంగుబట్టే అర్థిస్తున్నాను. నా పసుపు కుంకుమ నిలబెట్టు తమ్ముడు, ప్రతిభిక్ష పెట్టు. వారిని అలా చెరసాలకు అప్పగించి. మీరు మాత్రం మందిరంలో ఎలా ఉంటారు? సేనాపతి కాదు కాదు, మహామంత్రి అక్కగారు బావగారితో పాటే సహధర్మచారిణి పాప. తమ్ముడు వక్రకేతు, తమ్ముడు తమ్ముడు. దేవి, ఇది స్వయంకృత అపరాధం. నా పాపానికి నివృత్తి లేదు. ఫలితం అనుభవించక తప్పదు. స్వామి, రూపానికి దాసున్నై పడతి వ్యామోహంలో పడి పరమ సాధ్వి అయిన నీకు అన్యాయం చేశా. చెప్పుడు మాటలకు చెవుపొగ్గి పొత్తిళ్లలో బిడ్డను నీకు దూరం చేశా. ఇంత ద్రోహం చేసిన నన్నే నమ్ముకుని నా తోడిదే లోకం అనుకుని ఈ చెరవాసం కోరి వచ్చిన నీ రుణం తీర్చుకోలేను. ఈ చీకటి బ్రతుకు ఎంత త్వరగా చిరికిపోతే. స్వామి స్వామి, అంత మాట అనకండి స్వామి. కష్ట సమయాల్లో కన్న తల్లిలా కనికరిస్తున్న ఆ సర్వమంగళే నా మాంగళ్యం కాపాడుతుంది. నా ఆశలు ఫలింపజేస్తుంది. నా చిట్టి తండ్రిని సురక్షితంగా మన వద్దకు పంపిస్తుంది. మీకు చూపిస్తుంది. ఆ నమ్మకంతోనే బ్రతుకుతున్నాను ప్రభు, బ్రతకగలుగుతున్నాను. రాణి రాణి రాణి, వేలపడకునాయన. నీ వంటి కార్యదక్షునికి ఇది ఉచితం కాదు. సమయం వచ్చింది. విజయలక్ష్మి పూలహారంతో ఎదురు చూస్తుంది. తల్లిదండ్రుల కష్టాలు తీర్చి సద్గతి సాధించు. పుష్పం లేకుండా కార్యసాధకునికి సిద్ధించిన దివ్య పుష్పం నీచులకు ఫలించదు. ఆ పేరు నీకే దక్కుతుంది. సందేహించక వెళ్ళి. అవునమ్మా, నీవు పతి వెంటి. పెంచినంత కాలమే తండ్రి, పరిణయమైన తరువాత పెనువిటే పడది పట్టుకో. నాథుని సేవలో నీ జీవితం చరితార్థం చేసుకోవాలి. మా నుండి దూరం అయ్యే నీకు రక్షగా నా యక్ష సిద్ధులన్నీ అరణంగా ఇస్తున్నా. సిద్ధించుకో తల్లి. సప్త సంతానాలతో సకల సౌభాగ్యాలతో సంతుష్టులై వర్తిల్లు. నాథునికి నీడగా నీ జీవిత నౌక నడిపించు. వెళ్ళిరా తల్లి, వెళ్ళిరా.
వదిష్యామి సత్యం వదిష్యామి సన్మామవతు తద్భక్తారభవతు అవతు మాం అవతు భక్తారం ఓం శాంతి. జోపి మాకు పెడతాన్ని నువ్వే పెట్టించుకుంటున్నావే. అవ్వవలసిన రాజులం మేముగా. అవునయ్యలు అంతా మీకోసమే. కాకపోతే ఈ చేత బరువు మోత బరువు మాకెందుకు? ముచ్చటగా మీ రాజ్యం చేస్తాం. రచ్చసేయక మీరు చూస్తూ ఉండండి. చూస్తూ ఉండబట్టే మా చావుకి ఇలా తెచ్చావు. ఆశలు చూపి అసూయ రేపి పచ్చని సంసారం పాడు చేసావు. పిచ్చి వాళ్ళని చేసి నా బిడ్డల్ని ఇలా ఆడిస్తున్నావు. ఆయన గారిని అలా చెరపాటు చేసావు. చివరికి నా బ్రతికింత అధ్వానం చేసావు. అక్క ఆగాగు. ఏదో ఆవేశంలో అంటున్నావు గాని నువ్వు మాత్రం తక్కువ చేశావా? నీ బిడ్డలకే పట్టం కట్టుకోవాలని గద్దెక్కవలసిన పెద్దరాణి బిడ్డను పురిట్లోనే సాగనంపించావుగా. నీ మోహంలో పడ్డ మహారాజు గారి కళ్ళకు గంతలు గట్టి నువ్వు నన్ను నాటకమాడమంటే నేను కళ్ళే పోగొట్టి కథ రక్తి గట్టించాను. నీ తమ్ముణ్ణేగా. వారి కళ్ళు పోగొట్టింది నువ్వా? నీకోసం కొంత చేయమన్నావు, నా కోసం అంతా చేసుకున్నాను. అంధుడైన భర్త, అవ్యక్తులైన బిడ్డలు, వీళ్ల వల్ల నీ కొరిగేదేముంది? ఇంతైన తరువాత ఇక నువ్వు చేయగలిగింది మాత్రం ఏముంది? అక్కవు ఆదరించావు గనుక అదనంగా భరణం ఏర్పాటు చేస్తాం. ఆనందంగా ఉంది. ఆనందం నాకు పావమని తెలియక నిన్ను నా ఇంట్లో అడుగు పెట్టనిచ్చిన నాడే ఆ ఆనందం నాకు దూరం అయింది. నీ విషపు మాటలు నమ్మి నేను చేసిన పాపమే వెంటాడితే మా తల్లి బిడ్డల శవాల మీద నడిచే నీవు సింహాసనం ఎక్కవలసింది. అక్క, నీ తొందరపాటుతో ఉన్న ఈ కాస్త అనుబంధం తెంచుకోకు. తెలివిగా ప్రవర్తించు. రాచమర్యాదలకు లోటు రాకుండా మా రాజబంధువులను మందిరంలోనే మాటుంచండి. కాపలా కట్టుదిట్టాలు ఏ కొరత లేకుండా ఏర్పాటు చేయండి. కొరకరాని కొయ్య నీ గంట కొయ్య. ఓం నాదారూపా భవంతి తస్మాన్ నాదారూపా పశవః బహురూపా భవంతి తస్మాత్ బహురూపా పశవః సవృద్ధ్యై సామ్రాజ్యం భోజ్యం స్వరాజ్యం వైరాజ్యం పారమేష్టితుం రాజ్యం మహారాజ్యమాధిపత్యం రాజాధిరాజాయ ప్రసహ్యధాహినే తవో భజం వై శ్రవణాయ పున్మనే తపేతాపాంతాపకామజపత్యం కామేశ్వరో వై శ్రవణో భజామో ఏతాయ వై శ్రవణాయ మహారాజాయ నమః. నువ్వా? వారే ఆనాడు తప్పించుకుపోయి ఈనాడు పులిభూమిలోకే వచ్చావా? అవును, పులికోరలు ఓడగొట్టడానికే వచ్చాను.